శ్రీలు కిచెన్కి స్వాగతం. ఈరోజు మనం గోంగూర చికెన్ ఎలా చేయాలో చూద్దాము. గోంగూర చికెన్ పిల్లలైనా పెద్దలైనా చాలా ఇష్టంగా తింటారండి. ఇది రైస్లోకైనా చపాతీలోకైనా చాలా బాగుంటుంది. దీనికోసం ముందుగా ప్యాన్ పెట్టి ప్యాన్లో ఆయిల్ వేయాలండి. ఆయిల్లో వేడగాక అందులో హోల్ మసాలాలు వేసుకోవాలండి. హోల్ మసాలాలు గోలుతుండగానే ఇందులో కొద్దిగా జీలకర్ర, ఆవాలు ఇవి కూడా వేసుకొని గోలనివ్వాలండి. ఇవన్నీ మసాలాలు గోలాక ఇందులో పచ్చిమిర్చి వేసుకోవాలండి. పచ్చిమిర్చి కొద్దిగా గోలాక ఇందులో ఆనియన్ వేసుకోవాలి. ఆనియన్ని పచ్చివాసన పోయే వరకు వేయించుకోవాలి. అందులో కొద్దిగా సాల్ట్ వేస్తే ఇంకా బాగుంటుందండి. అలానే ఇవి గోల్తాక కరివేపాకు కూడా వేసుకోవాలండి. కొద్దిగా కరివేపాకు కూడా వేసుకొని గోలవాలి. వీటి తర్వాత కొద్దిగా పుదీనా వేసుకోవాలి. పుదీనాతో పాటు కొద్దిగా కొత్తిమీర కూడా వేసుకొని మంచిగా కలిపేయాలండి. కలిపేసి గోలనివ్వాలి. అలానే ఇందులో కొద్దిగా పసుపు వేసుకోవాలండి. పసుపు వేసుకొని పసుపుని కూడా వేసి కలపాలండి. తర్వాత జింజర్ గార్లిక్ పేస్ట్ కూడా వేయాలి. అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని దాన్ని పచ్చివాసన పోయే వరకు మంచిగా కలిపి మూత పెట్టేసి కాసేపు మగ్గనివ్వాలండి. కాసేపు మగ్గనివ్వాలి మూత పెట్టేసి. అలానే ఇందులో మనం కడిగి పెట్టుకున్న చికెన్ వేసుకోవాలండి. చికెన్ మంచిగా వేసేసుకొని దాన్ని మంచిగా కలిపేసి మూత పెట్టేసి కాసేపు మగ్గనివ్వాలి. ఆయిల్లోనే చికెన్ని గోలే వరకు మూత పెట్టేసి మగ్గనివ్వాలండి. చికెన్ గోలాక మూత తీసేసి అందులో మనం ముందుగా బాయిల్ చేసి పెట్టుకున్న గోంగూరను వేసుకోవాలండి. గోంగూరని పేస్ట్లా చేసుకున్నాం కదా, గోంగూరని వేసుకొని మంచిగా కలిపేసి ఇది కూడా గోలనివ్వాలండి. మంచిగా మూత పెట్టేసి కాసేపు గోలనివ్వాలి. ఇవన్నీ గోలాక ఇందులోనే ఇప్పుడు మసాలాలు వేసుకుందాం. కొద్దిగా కారం, రుచికి సరిపడా కారం వేసుకోవాలండి. అలానే ధనియా పౌడర్ వేసేసుకోవాలి. అలానే మీకు రుచికి సరిపడా సాల్ట్ వేసుకోవాలండి. వేసేసుకొని వీటిని కలిపేసుకొని మూత పెట్టేసి మగ్గనివ్వాలండి. ఒక 5 minutes మగ్గాక ఇందులో కొత్తిమీర వేసేసుకోవాలండి. ఆల్మోస్ట్ అయిపోయిందండి. గోంగూర చికెన్ రెడీ. అలానే కొత్తిమీర వేసుకొని కాసేపు మూత పెట్టేసి కాసేపు ఒక 1 minute 2 minutes మగ్గనివ్వాలండి. ఇదంతా మగ్గాక చూసారు కదా, మూత పెట్టేసి మగ్గనివ్వాలి. అంతే, గోంగూర చికెన్ రెడీ. దీన్ని చాలా చాలా బాగుంటుంది, చాలా టేస్టీగా ఉంటుంది. పిల్లలు పెద్దగా ఇష్టంగా తింటారండి. ఈ ప్రాసెస్ కనుక మీకు నచ్చినట్లయితే ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.